ครับ ก๋านเฮียนภาษาล้านนานั้นนะครับ หลังจากต้านได้เฮียนอักขระนะครับ ก็คืออักษรนะครับ เฮียนไม้นะครับ ก็คือสระนะครับ เมื่อเฮียนไม้และอักขระแล้ว ต้านก็เอามาประกอบกำกับแบบภาษาล้านนานะครับ ต๋ามหลักก๋านภาษาล้านนาแล้วนะครับ ขั้นแรกแล้วต้านจะต้องมาหัดอ่านเหียก่อนนะครับ ก่อนตี้จะไปหัดเขียนนะครับ อ่านนะมันง่ายกว่าเขียนนะครับ เขียนมันจะเขียนยากนะครับ เพราะฉะนั้นต้านจะต้องมาศึกษาก๋านอ่านก่อนนะครับ วันนี้นะครับ เฮาจะมาฝึกอ่านภาษาล้านนาตี้เขียนในรูปแบบของกลอนแปดตลาดนะครับ แบบภาคกลางนะครับ เฮาลองมาดูเลยนะครับ ตั๋วนี้ตั๋วนานะครับ ตั๋วนะนะครับ ใส่ไม้ก๋าเนี่ย ใส่ไม้ก๋ำเนี่ยครับ มันไปเจอไม้ก๋า มันก็เป๋นตั๋วนานะครับ หันก่อ ไม้ก๋ำอะฮะ มีไม้ขอจ๊าง อ่านว่าน้ำนะครับ น้ำนะครับ น้ำนะครับ น้ำก็คือน้ำนั่นนะครับ น้ำบ่านะครับ บ่านะครับ เสียงเอกนะครับ บ่า นาวนะ อันนี้มีตั๋วน้ำแล้วนะครับ ตั๋วนานะครับ ก็คือตั๋วนะนะครับ ไม้ก๋านะครับ มันสะกดด้วยตั๋ววะนะครับ นาวนะครับ หันก่อ น้ำบ่านาว จ๋ำต้องนะครับ จ๋ำต้อง เสียงโทพิเศษนะครับ โทเมืองนะครับ หรือตีเพี้ยนนะครับ เอานะครับ ตั๋วอูอานะครับ อ่านว่าเอานะครับ เอาฮ้องคอนะครับ ตั๋วคอควาย เสียงคอเนี่ย ภาษาล้านนาเปิ้นจะใจ๊ตั๋วคะหางยาวนะครับ คะหางยาวตี้สร้างขึ้นมาใหม่ บ่อยู่ในวรรคของไอ้อักขระในตี้เปิ้นเขียนบาลีนะครับ หันก่อ มันจะเป๋นตั๋วตี้สร้างขึ้นมาใหม่นะครับ คอนะครับ ล้างโควิด หันก่อ ล้างนะครับ โคเนี่ยมัน ตั๋วคอเนี่ยเปิ้นจะใจ๊ตั๋วคะหางยาวนะครับ ถ้าออกเสียงคอเนี่ย ไอ้คอระฆังน่ะ มันอยู่ในวรรคยิ่ง ตั๋วกะคะ กะคะน่ะ คะงะนะครับ คะมันเป๋นคอระฆังนะครับ ตั๋วนั้นมักจะบ่ใจ๊กั๋นนะครับ ตั๋วคะคอระฆังนั่นนะครับ จะมาใจ๊ตั๋วคะ ตั๋วหางยาวนี่นะครับ หันก่อ ล้างโควิด ตั๋วนี้ตั๋วตะนะครับ ตี้นะครับ ตี้ เสียงโทปกตินะครับ รอนะครับ รอนะ ตั๋วนี้มันเสียงมัน ภาษามันออกไปตางไทยนะครับ รอนะครับ รอนั่นรอนี่นะครับ ก็ตั๋วเขียนเป๋นตั๋วละนะครับ ออกเป๋นเสียงตั๋วรอนะครับ ในภาษาอื่นๆ นะครับ ถ้าเป๋นบริบทของภาษาล้านนาแล้วจะต้องอ่านเป๋นตั๋วฮอนะครับ ฮอนะครับ ฮอนะครับ ฮอนะ หันก่อ อันนี้เป๋นบริบทของภาษาไทยนะครับ มันเป๋นภาษาไทยนะครับ มาจากภาษาไทย รอนะครับ ตี้รอ จ่อลงปอดนะครับ จ่อลงปอดนะครับ หันก่อ หื้อลงปุ๋มนะครับ หื้อลงปุ๋ม ไปโวยโวยนะครับ หันก่อ ก็ในภาษาล้านนานะ มันจะออกโวยโวยนะครับ มันสระโอยนะครับ มันบ่ใจ้โอยนะครับ บ่ใจ้ตั๋วสระโอยนะครับ บ่ใจ้สระโอยนะครับ มันสระโอยนะครับ โอยนะครับ ไปโวยโวยนะครับ โวยโวย มันก็ต้องเขียนอย่างอี้นะครับ หันก่อ ไม้โก๋ ไม้โก๋สะกะและสะกดด้วยเนี้ยครับ โวยโวยนะครับ ไปโวยโวย จ๋นม้วยมอดนะครับ ม้วยมอดนะครับ ฮะ ม้วยมอดนี่น่าจะเป๋นมาจากภาษาไทยนะครับ จ๋นม้วยมอดนะครับ เอานะครับ โออานะครับ โออา เอาตั๋ว รอดนะครับ หันก่อ ตั๋ว ถ้าเป๋นภาษาล้านนามันก็จะอ่านว่าฮอดนะครับ ฮอดเถิงนะครับ ฮอด ไปฮอดเถิง ฮอดนั่นฮอดนี่ ตั๋วรอดนี่มันจะมีสองบริบทนะครับ หันก่อ มันจะอ่านเป๋นเสียงฮอดก็ได้ รอดก็ได้นะครับ อันนี้เป๋นบริบทของภาษาไทยนะครับ ก็ต้องอ่านว่าเอาตั๋วรอดนะครับ ไปก่อน จิ่งผ่อนเกียร์นะ อันนี้มันเป๋นกำฝรั่งนะครับ เกียร์นะครับ มันออกเสียงเกียร์แล้วก็มันจะต้องใจ๊ตั๋วกะนะครับ ตั๋วกะเขียนนะครับ อ่านว่าเกียร์นะครับ เสียงสามัญนะครับ หันก่อ จิ่งผ่อนเกียร์นะครับ เฝ้าระวังนะครับ เสียงเอกนะครับ หันก่อ มันมีไม้เยาะนะครับ อ่านว่าละนะครับ ถ้าบ่มีไม้เอกแล้วครับ ไม้เยาะเนี่ยนะครับ อ่านว่าละนะครับ อ่านว่าละนะครับ หันก่อ ถ้าบ่มีไม้เยาะนี่นะครับ หันก่อ ถ้าบ่มีไม้เยาะนี่อ่านว่าละนะครับ ละนะครับ เป๋นเสียงจัตวานะครับ มีไม้เยาะต้องอ่านว่าเป๋นเสียงเอกนะครับ ระวังนะครับ เฝ้าระวัง เน่อ มวลมิตรนะครับ มวลมิตรน่ะ ในภาษาไทยเปิ้นใจ๊ตั๋วลอลิงนะครับ สะกดด้วยลอลิงนะครับ ในภาษาล้านนานั้นใจ๊ตั๋วนะนะครับ ตั๋วนะสะกดนะครับ มวลนะครับ ไม้ก๋นนะครับ ไม้ก๋นนะครับ เมื่อไม้ก๋นเนี่ย ตั๋วนะสะกดอยู่ตังบน เปิ้นหื้อว่าเขียนเป๋นตั๋วละแตนนะครับ มวลนะครับ มวลมิตรนะครับ ภาษาไทยมันเป๋นมิตรละนะครับ มิตรละนะครับ ถ้าเป๋นภาษาล้านนามันจะเขียนด้วยสะกดมิตรตั๋วเดียวก็ได้นะครับ เอาตั๋วตะมาไว้ตังลุ่มนี่นะครับ หรือจะเอาตั๋วตะซ้อนตะเนี่ย สะกดก็แล้วแต่ท่านชอบนะครับ เป๋นสะกดสองตั๋วนะครับ มิตร มิตรนะครับ มิตร มิตรตะนะครับ ถ้าเป๋นภาษาไทยเป๋นมิตรละนะครับ เน่อมวลมิตรนะครับ อิดใจ๋ล้ำนะครับ อิดใจ๋ล้ำนะครับ จะนะครับ หันก่อ จะเนี่ยมันเสียงเอกนะครับ จะนะครับ จะนะครับ ถ้าบ่มีเสียงเอก บ่มีไม้เยาะแล้วครับ บ่มีไม้เยาะอย่างอี้ อ่านว่าจะนะครับ เสียงจัตวานะครับ จะนะครับ หันก่อ ตั๋วนี้อ่านว่าจะนะครับ หันก่อ จะวายวำ เมื่อใดนะครับ เมื่อใด ตั๋วนี้ตั๋วทะนะครับ อ่านว่าธรรมนะครับ อ่านว่าธรรมนะครับ ออกเสียงทอ ตั๋วตี้แท้จริงก็คือตั๋วทะตั๋วนี้นะครับ ถ้าเอาตั๋วตะมาเขียนนั้นมันอ่านว่าตำนะครับ อ่านว่าตำนะครับ ตั๋วตะน่ะมาเขียนมันอ่านว่าตำนะครับ ทำใจ๋เหียนะครับ ใจ๋เหียนะ ไม้เกี๋ยกับสระเอียไทยเนี่ย มันตรงกันข้ามกับสระเอียครับ สระเอียของภาษาล้านนานะครับ หันก่อ มีตั๋วเอีย เปิ้นบ่มีไม้กี่นะครับ หันก่อ แต่ไม้เกี๋ยของธรรมอีสานหรือทางไทลื้อนะครับ เปิ้นจะใส่ไม้ซัดเข้าไปเป๋นตั๋วนะครับ อันนี้เป๋นไม้เกี๋ยแบบจาวไตยวนนะครับ ไตยวนเจียงใหม่นะครับ เปิ้นมีตั๋วเอียนะครับ เปิ้นบ่ใส่หยังแล้วครับ ทำใจ๋เหียนะครับ ทำใจ๋เหีย สมุนไพรนะครับ สมุนไพรนะครับ อันนี้ฮะ สมุนนะ มันเป๋นตั๋วซ้อนนะ เป๋นตั๋วแยกเป๋นสองพยางค์นะครับ หันก่อ สมุนไพร เกียมไว้นักนะครับ เกียม ตั๋วหน้าตั๋วกะนะครับ เสียงสามัญใจ๊ตั๋วกะนะ อ่านว่าเกียมนะครับ แหม ไม้เกี๋ยนะครับ ไม้เกี๋ยอย่างตะกี้นั่นนะครับ ไม้เกี๋ย เกียนั่นนะครับ ไม้เกี๋ยเมื่อมีตั๋วสะกดแล้ว เปิ้นบอกหื้อตัดไม้เก๋ตังหน้าออกนะครับ มันเหลือตั๋วเต้าอี้ อ่านว่าเกียมนะครับ เกียมไว้นักนะครับ มักนะครับ ตั๋วนี้ตั๋วมะนะครับ ไม้กั๊กนะครับ เปิ้นบ่จ๋ำเป๋นจะต้องใส่ตั๋วกะแล้วนะครับ ในโบราณเปิ้นก็เขียนอย่างอี้นะครับ มักนะครับ หันก่อ อ่านว่ามักนะครับ หันก่อ เสมือนมีตั๋วกะอยู่ตังลุ่มนี้แล้วนะครับ อันนี้มันเป๋นไม้กั๊กนะครับ มักนัวเนียนะครับ เป๋น ก็เปียนะครับ ตั๋วนี้ตั๋วกะนะครับ มันเป๋นปกติแล้วมันจะต้องมีอะกัญญอนอยู่นี่ตั๋วนะครับ ใส่มาเยาะนะครับ อ่านว่าก้อนะครับ อ่านว่าก้อนะครับ ตั๋วกะนะครับ ก้อเสียงโทปกตินะครับ หันก่อ โบราณเปิ้นตัดอะกัญญอนออกไปเหียนะครับ เปิ้นหื้อเป๋นกำวิเศษนะครับ ไม้กังมนเปิ้นยังคงไว้อยู่นะครับ บางตี้เปิ้นจะใส่ไม้เยาะ หรือบ่ใส่ก็ได้ แล้วแต่นะครับ แล้วแต่จะชอบนะครับ เพราะว่าแล้วแต่ยุคสมัยนะครับ ในยุคสมัยโฮงพิมพ์ป้อเลี้ยงเมืองใจ๋นั่นน่ะ เปิ้นจะเขียนเต้าอี้นะครับ เปิ้นบ่ใส่ไม้เยาะนะครับ เปิ้นจะเขียนตั๋วกะกับไม้กังมนเนี่ย มันก็เป๋นตั๋วก้อนะครับ หันก่อ เป๋นกำพิเศษนะครับ ในยุคนั้นนะฮะ สมัยนี้ก็แล้วแต่ชอบนะครับ ต้านจะใส่ไม้เยาะหรือบ่ใส่มันก็แล้วแต่นะครับ ก็อ่านก้อนั่นนะครับ แต่เวลาอ่านจริงๆ แล้วในบริบทของ เถิงจะเป๋นกลอนแปดตลาด หรือจะเป๋นค่าว จะเป๋นกะโลงอะหยังแล้ว มันออกเสียงก่อนะครับ เป๋นก่อเปียนะครับ อันนี้ตั๋วปะนะครับ เสียงจัตวานะครับ เปียนะครับ เป๋นก่อเปียนะครับ มากิ๋น ดีดดิ้นไปนะครับ ตั๋วปะนะครับ หันก่อ ตั๋วปะไม้ไก๋นะครับ เสียงสามัญต้องอ่านว่าไปนะครับ บ่ใจ้ไพนะครับ ไปนะครับ เวลาเฮาอ่านรวดๆ ดูนะครับ น้ำบ่านาวจ๋ำต้อง เอาล้องคอ ล้างโควิดตี้รอ จ่อลงปุ่ม ลงปอด หื้อลงปุ่ม ไปโวยโวย จ๋นม้วยมอด เอาตั๋วรอดไว้ก่อน จิ่งผ่อนเกียร์ เฝ้าระวังเน่อมวลมิตร อิดใจ๋ล้ำ จะวายวำเมื่อใด ทำใจ๋เหีย สมุนไพรเกียมไว้นัก มักนัวเนีย เป๋นก่อเปียมากิ๋น ดีดดิ้นไปนะครับ ต้านก็ลองเอาไปฝึกอ่านก่อนนะครับ ก่อนตี้จะไปหัดเขียนนะครับ อ่านนี่มันจะง่ายกว่านะครับ วันนี้ก็ขอบรรยายเพียงแค่นี้นะครับ